ఫ్రెండ్స్ మీరు చూస్తున్నది పెబ్బేరు బుల్స్ మార్కెట్. బాగున్నాయి, ఎద్దులు అయితే బాగున్నాయి. ఎవరు కృష్ణ నీవే? ఎట్లా రేటు? 1,45,000 అడుగుతుండ్రు. ఎవరన్నా 1,30,000 వరకు అడుగుతుండ్రు. మరి నువ్వెంత? 1,36,000 వస్తే ఇస్తాం. బాగోతాయి పని ఇట్లా? సూపరా. మన ఊరేది? కొత్తపల్లి, నారాయణపేట జిల్లా. కృష్ణనా? నెంబర్ చెప్పు. 8143714294. అంతేనా? కావాలనుకుంటే మాట్లాడుకోవచ్చు. రెండు సేమ్ కలర్, కొమ్మాటం ఇట్లా అంతా సేమ్ ఉన్నాయి. కావాలనుకుంటే ఫోన్ చేసి మాట్లాడుకోండి. మళ్ళీ పనికి అయితే ఫుల్ గ్యారెంటీ.